พี่น้อง มื้อนี้ผู้ข้ามาแสดงความยินดีกับน้องยูกิ ไหทองคำ ยูกิ ไหทองคำ เนื่องจากได้เข้าไปรับประกาศนียบัตรผู้สำเร็จการศึกษาประจำปี 2567 วิทยาลัยอาชีวศึกษาชัยภูมิ พะนะว่านะ ไปรับใบประกาศอยู่วิไลอาชีวะชัยภูมิ พี่น้อง ครูบาอาจารย์ร่วมแสดงความยินดีถ่ายรูปกันว่าซั่น ธรรมดาเนาะ เพิ่นก็เป็นหน้าเป็นตาคนดัง ไปเรียนนำเพิ่น ไปรับใบประกาศนำเพิ่น พี่น้องเอ๋ย แม่ๆ ทั้งหลาย ด้อมฮักทั้งหลาย บัดนี้ โอ้ย ดอกไม้แดงจึ่งขึ่ง ดอกกุหลาบแดงจึ่งขึ่ง ดอกกุหลาบนี่บ่แม่นดอกกุหลาบธรรมชาติเด้ ดอกกุหลาบใบลอย พี่น้อง ป๊าด จักสอดทางซ้าย จักสอดทางขวา จักพวงมาลัย อีพ่อข่อย อีแม่ข่อยเอ๋ย ปุ้ย แน่นอนจัง เอฟซีลาวหลาย แม่ๆ ลาวหลาย ด้อมฮักลาวหลาย พี่น้องเอ๋ย ถึงแม้ว่าน้องยูกิ ไหทองคำ ทุกวันนี้ไม่ใช่นางเอกหมอลำ มาเป็นนักร้องวาไรตี้ แต่ว่าเอฟซีก็ยังหลาย แม่ฮักก็ยังหลาย ด้อมฮักก็ยังหลาย พี่น้องเอ๋ย ในโอกาสต่างๆ นี่ โอ้ย ลาวได้มาหลายๆ วันเกิดหว่างหนึ่งนั่น ข้อยก็เคยทำข่าว วันเกิดหว่างหนึ่งนี่ก่อน อุ้ย ได้จักแสนวะ อุ้ย บ่แม่นเป็นล้านพุ้นติ โอ้ย ขออนุญาตบาดคำเด้อ คันผู้ข้าจำผิด เฒ่าแล้ว แต่จำได้แต่ว่าได้หลายเติบ พี่น้องเอ๋ย อันมาอยู่วาไรตี้ อาจารย์ประสักชัยก็พูดอยู่ว่าอยู่วาไรตี้ อันมาลัยอาจจะไม่เยอะเหมือนหมอลำ แต่ว่าค่าตัวจะสูง เพิ่นว่า ได้ค่าตัวสูง บัดยามไปหมู่นี่ อาจารย์ประสักชัยว่ามาลัยอาจสิบ่เยอะ คือนางเอกหมอลำ ขนาดบ่เยอะนี่นะ ขนาดบ่เยอะนี่นะ ถ้าเยอะสิส่ำใด พี่น้องเอ๋ย เพราะลาวเป็นนางเอกหมอลำมาก่อน ด้อมฮักเขาเจ้าก็นำมา แม่ฮักเขาเจ้าก็นำมา สิแน่เนาะ ได้มาลัยบัดนี้เนี่ย โอ้ย อ่อนซ้อนไฮ จบการศึกษาจากวิไลอาชีวะ พะนะว่า เดี๋ยวนี้ศิลปินหมอลำเฮาก็เรียนสูงเด้ บ่แม่นว่าเรียนจบต่ำๆ เด้ มีแต่คนจบสูงๆ เด้ สมัยซุนี่ เรียนไปนำ ลำไปพร้อมก็หลาย ผู้ใหญ่บ้านฟินแลนด์นี่ก็เรียน ป.ตรีอยู่ แล้วก็ผู้ใดอีกอะ อุ้ย หลายผู้หลายคน น้องยูรินี่ก็ไปสอบ ม.ปลายเนาะ หว่างหนึ่งนี่เนาะ น้องกาฟิวหมอลำใจเกินร้อยนี่ก็เรียนอยู่ พี่น้อง ผู้จบแล้วก็หลาย จบ ป.ตรีก็หลาย โอ้ วี นฤบดินทร์นี่ก็จบแล้ว อันณเดียวนี่ก็จบแล้ว โอ้ย จบ ป.ตรีก็หลาย ศิลปินเฮานี่ก็หลาย พี่น้องเอ๋ย โอ้ ชื่นชมสมัยซุมื้อนี้ เพิ่นบ่ค้านเรียน เด็กรุ่นใหม่เรียนไปนำ ลำไปพร้อม พี่น้อง ยินดีกับน้องยูกิเด้อ อีหล่าคำแพงเอ๋ย จบประกาศนียบัตรจากวิไลอาชีวะ แล้วก็ได้มาลัยว่าซั่น แดงจึ่งขึ่ง อีพ่ออีแม่ข่อยโพดโพ บักโง่บักแตง บักอื้อบักโตน ให้ฮุ่งเรืองเหลียงเหลี่ยมไปหน้า ให้เจริญเจริญไปหน้าเด้อ นกไม่มีขน คนไม่มีความรู้ ย่อมขึ้นสู่ที่สูงไม่ได้ เรียนไปนำ ลำไปพร้อม มาลัยก็เต็มคอ เต็มแขน เต็มคอ อะยะ บัดนี้เนี่ย เฮ็ดอีหยังก็ฮุ่งเฮือง ฮุ่งเฮือง เงินคำแก้วให้ไหลมาคือน้ำแกง ไปแสดงทางใดที่แท้คนแตกจนๆ จนล้นอั่งสนาม เอฟซีหลายๆ ด้อมฮักหลายๆ มาลัยหลายๆ เด้อ น้องยูกิ ไหทองคำ จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ